출연료만으로 집을 샀다. 이승윤이 참지 못하고 고백했습니다. 처음엔 거지 같은 프로그램이라며 욕했다는데 반전은 충격적이었습니다. 2006년 공채 개그맨으로 데뷔한 이승윤. 2007년 헬스보이로 주목을 받았지만 진짜 인생 반전은 2012년 나는 자연인이다였습니다. 산속에 들어가 함께 살며 촬영하는 고된 프로그램. 그런데 무려 14년째 장수 중이죠. 최근 방송에서 밝힌 충격 고백. 나는 자연인이다 재방송료만으로 부모님께 집을 사드렸다는 겁니다. 매년 정산되는 금액이 무려 중형차 한 대가 10년 넘게 쌓이다 보니 결국 부모님 집까지 마련했습니다. 놀라운 건 첫 촬영 당시엔 못 해먹겠다며 포기 선언까지 했다는 사실. 하지만 1회 방송이 종편 역사상 최고 시청률을 찍으면서 결국 다시 돌아왔습니다. 처음엔 거절했던 프로그램이 인생을 바꾸고 집까지 안겨준 이승윤. 그렇다면 이승윤이 재방송료로 집까지 마련할 수 있었던 진짜 이유는 뭘까요? 화면을 빠르게 2번 누르면 정답이 공개됩니다.